열심히 준비 안 한 사람 같아. 가치가 나이 됐어. JYP 練習生練習生に 왜 이렇게 잘해? 다시 됐어. JYP. Introducing Made in Asia. Miss Say. You don't know me So shut up boy So shut up 서그런 나를 잘 알지도 못하면서 내 콩팥은 봐보면서 한심한 여자로 보는 너의 시선이 난 너무나 웃겨 재밌을 때 사랑 튼튼하면서 부릅뜨는 악수를 꺼보고 쓰는 그날 손가락질이 하는 그 미소기는 너무 웃겨 ありがとうございます お疲れ. ありがとうございます 아, 아. 히토마츠 はい 신진 みたいな、切実さ、必死さ、情熱が感じられて、本当に良かったです。ありがとうございますでも、はい절박함이나 그런 절실한 게 느껴지는 건 너무 좋은데 나에게 잘 보이고 관중에게 잘 보이는 게 마치 춤추고 노래하는 이유가 돼버렸어요. 이유가 돼버렸어요. はい 지난 5년간 표현하는 거에만 집중이 돼 있어서 본인이 완전히 느끼고 표현하는 것 같질 않아요. 그래서 타니가와 상이 누군지 잘 모르겠어요. 나한테 잘 보이려고만 하니까. あなるほどはい 僕たちはみんな一人一人顔が違うように一人一人心、精神も違います。見えない精神心を見えるようにすることが芸術です。はいだから自分の精神心個性が見えないかったら、そのパフォーマンスは芸術的な価値がないです。はい 그래서 뭐 실력적인 부분을 지적하는 게 지금 문제가 아니라 노래가 뭔지 춤이 뭔지를 지금 알려줘야 되는 게 더 급한 문제 같아요. 他の参加者をもっと見た後決めたいです。はい 일단放棄します。はい お疲れ様でした。お疲れ様でしたありがとうございました 그 신인이 이렇게 막 간절하고 절박한 건 정말 좋은데 그것만 있는 거야. 지금 그것만. 자기 자신에 대한 자존감 이제 그런 게 있어야 그걸 표현하는 건데 자기 자신에 대한 자존감이 너무 없고 남에게 어떻게 해야 잘 보이는지만 생각하고 있으니까 이게 너무 가슴이 아픈 거예요. 5년 동안 이제 그렇게 만든 것 같아. 지난 5년의 세월이 얘를 좀 그렇게 만든 것 같아.
光って見せるって決めてたんで、でも多分夢は諦めきれないと思います。今回のオーディションで選べません。選べません。残念ですけど不合格です。こんにちは、JYP から来ました18歳山口真子です。私の名前は横井里馬です。私は15歳の高校1年生です。私は JYP 練習生14歳のみひです。私たちは含めて3人でずっと3人で同じグループに入って3人で一緒にデビューしたいねって話してたので、私は3人で合格することが私の一番の目標だと思います。 박진영 씨를 만난 적이 있어요? 会社のエレベーターで一度お会いしたことがあります。 딱 한 번. エレベーターなど、あと食堂でお会いしたことがあります。ちょっと見ただけなので、今まで練習してきたことが出せない時があるかもしれないので、それが少し緊張して不安です。BYT。私が入ってる JYP でこんな大きな方に見ていただけることが私にとって初めてというか、少し緊張して不安です。準備できてます。 안녕하세요. こんにちは。こんにちは。JYP 練習生14歳みひです。今日は自分らしさを忘れずに最後まで明るく笑顔で頑張りたいと思います。よろしくお願いします。 JYP에서 처음으로 캐스팅 했을 때 기분이 어땠어요? 한국어 わかりましたか? 네. 하이. 한국말은 얼마큼 해요? 제가 그 한국어 수업 때 공부했던 거는 다 알아들을 수 있는 것 같아요. 그래서 아마도 60? 네, 60% 정도 할 수 있는. 정말 잘하네 한국말을. 감사합니다. 중요한 건 노래하거나 춤추는 걸 제가 오늘 처음 보는 거예요. 저는 그 전에 본 적이 없어서 기대도 되고 한편으로는 걱정도 돼요. 왜냐하면 또 내가 JYP 연습생이라고 특별히 좋게 봐줄 수는 없기 때문에. 마스, 歌を聞かせてもらえますか? はい。見えなくて不安な日もまた誰かを愛する意味自分なりに決めた全てを信じ抜くこと信じよう二人だから愛し合えるあの空へ願いが届くように見つめ合い祈るツオーバー二つ重ねた想いが今一つの形に変わる 크레센도라는 말이 뭔지 알아요? 歌や
ダンスにそのポイントをつけるというか、心に残るようなその弱いところや強いところを作ることだと思います。그런 크레센도라면 좋은 크레센도인데 안 좋은 크레센도가 뭐냐면 지금 스즈노가 노래할 때 네. 특히 고음에 올라갔을 때 네. 처음부터 그 음을 탁 틀려도 딱 자신 있게 내야 되는데 걱정되니까 크레센도처럼 음정 확인하고 소리 볼륨을 나중에 키워. こんな癖は必ず直すべきです。왜 이 얘기를 했냐면 그거 하나 빼고는 나쁜 점을 못 찾겠어. 정말 잘해. 정말 잘해. 감사합니다. ヒット待つ見る人を気分よくして一緒に笑わせる力があります。歌うときにどんなことを考えましたか？この歌は恋というか好きな人に向けて歌う曲なんですけど、私の中にはそうやってピンポイントでそういう人がいなかったので、私と一緒にずっと練習してきた日本人の同じ練習生たちを思って歌いました。辻野さんが自分の実際のように歌うから僕も同じようなことを考えました。それだけでも素晴らしい歌だったと褒めてあげたいです。ありがとうございます。次のステージがもう見たくてワクワクしますね。来てください。来てください。おめでとうございます。ありがとう。お疲れ様でした。잘했어. 너무 잘했어.お疲れ様でした。ありがとうございます。ありがとうございました。 얘는 너무 좋은데. 그냥 밝기만 한 게 아니라 밝으면서 가볍지 않은 그런 느낌이 같이 있어요. 私が7ヶ月頑張ってきたことがちゃんとこうやって結果に現れてよかったです。練習するときに大変なこともいっぱいあったし、お母さんに会いたい時もいっぱいあったのでも辛いことを乗り越えたらこんなにいいことがあるんだなと思って嬉しくて泣いてしまいました。いつも大丈夫、自分はできるって思っていたんですけど、たまに自分に自信がなかったり、本当にできるかどうか不安になっていて。こんにちは。はい。よろしくお願いします。こんにちは。私は横井里馬です。私がなんで K-POP アイドルになろうかなって思った理由は、中学生の時に私はインターナショナルスクールに通っていて、そこで会った韓国人の友達が私に K-POP を紹介してくれたからです。私の大好きなアーティストが所属している JYP にぜひ入れたらいいなと思ったので、オーディションを受けて私は入ってこれました。私は世界的なアーティストになるためにこれからも頑張っていきたいと思ってます。ありがとうございました。自己紹介を
覚えてきましたか？覚えてはきてないんですけれども、私が伝えたいことがいっぱいあったので、それを全部自己紹介に入れようかなと思ってちょっと長くなっちゃいましたけど、私が教えたいことは全部伝えたと思います。 그러면 한국말은 어느 정도 하죠? 한국말로 얘기를 해보면. 네, 저는 한국에 와서 7개월 됐는데요. 이제 한국어 수업을 듣고 지금 완벽하게는 말을 못하지만 더 잘할 수 있게 더 연습하고 싶습니다. 한국말 왜 이렇게 잘해? 요코이さんの韓国語が僕の日本語よりはるかに素晴らしいです。いやいや、全然すごく日本語上手で私もびっくりしました。英語もできますか？はい、英語も習っていました。So, what's the easiest language? Of course, Japanese will be the easiest language. For me, English is a little more easier for me since I've been into an international school since I was 2 years old. So, like writing and things like that, like English is easier for me than Japanese too. 君の英語の発音が素晴らしいです。아버님이 이제 일본에서 굉장히 존경받는 가수신데私のお父さんはラッパーと DJ をやっています。ステージ名はジブラって言って、私のお母さんは中林美和です。アイロニーという曲で自分の自作で書いたラップも入っているので、3分の中で私を見せれるようにパフォーマンスがしたいです。Break it down. On. 4, 3, 2, 1. You keep on telling me we are meant to be, but you got a million girls that you just set me free. Wakey, wakey, my first lady. If that's no, then goodbye, getting ready. You're such an irony. You got my privacy with no security. Got it, you're just a playboy, ain't I? I'm falling for you. Now put your hands up, that's a body breaker. 남잔 다 안 된다고 하면서 너만 다르다고 말하는 건 뭐야? Irony, 말도 안 돼. Irony, 말도 안 돼. Irony, 말도 안 돼. 말도 안 되는 말 정말. Yeah, 가지고 놀기만 했었다면서 난 다르게 생각한단 건 뭐야? Irony, 말도 안 돼. Irony, 말도 안 돼. Irony, 말도 안 돼. 말도 안 되는 말 정말. ありがとうございます。ダンスを見せてもらえますか？はい。JYP introducing Made in Asia, Miss Say. Hello, hello.
아빠가 정말 일본에서 존경받는 대단한 가수고 엄마 역시 훌륭한 모델이란 말이에요. 그래서 굉장히 많은 걸 타고났어요. 그냥 보면 랩할 때나 춤출 때나 그냥 기본적으로 리듬감이 정말 좋고 거기에 연기력까지 감정 표현 능력까지 같이 가지고 있어서 약간 놀라운 정도예요. ありがとうございます。 근데 보통 그 정도를 타고난 사람은 자기가 많은 걸 타고났다는 걸 알기 때문에 되게 편안하거든요. 근데 지금 요코이 상은 너무나 뭘 증명해야 되는 사람 같아요. 그 에너지가 어디서 나오는 건지 알고 싶어서. 아니 세상에 아빠 그렇게 대단하신 분이고 엄마도 그렇게 대단하신 분이고 자기는 재능도 갖고 태어났는데 왜 나는 뭘 증명해야 될 것 같다 이런 느낌을 내가 받는 거지. 私はお父さんやお母さんが芸能人だけれどもだからといって私はすごいというわけでもないですし私は自分の力で私ができることを見せたくて全然いろんな人に負けず私は頑張っていきたいと思っていました。 I could tell you have talent. All you have to do is just be yourself. Relax and let yourself fall into the music more instead of trying to do well. 지금 요코이 상은 편안하게 해도 충분히 특별해 보여. 오메데토 고자이마스. 合格。おめでとうございます。合格。合格です。切ってください。おめでとうございます。お疲れ様でした。頑張ってください。